জাহান্নামীরে যে সময় জাহান্নামর মধ্যে ঢালা অইবো, জাহান্নামী চিৎকার করবো, "আল্লাহ, আমারে পানি দেও, আমার পিপাসা লাগছে, আমারে পানি দেও, আমার জান যার গিয়া, আমারে পানি দেও।" আল্লাহ তাআলায় ফরমাইন, "না, না, জাহান্নামীরে আমি উত্তপ্ত গরম পানি দিমু, যে পানি খাওয়ার লগে লগে জাহান্নামীর বুক জ্বলিয়া, জিব্বা জ্বলিয়া, বড় জ্বলিয়া, অন্তঃপাকস্থলী, পায়খানার রাস্তা বায় বার অইবো, জাহান্নামীর পিপাসা মিটিতো নায়।" নাউজুবিল্লাহ। এই জাহান্নামীয়ে চিৎকার করবো, "আল্লাহ, আমারে খানি দেও, খানি দেও, আমারে খানি দেও।" আল্লাহ রাব্বুল আলামিনে কাঁটাযুক্ত গাছ, কাঁটাযুক্ত ফল, জাক্কুম ফল জাহান্নামীর খানি দিবা। যে সময় জাহান্নামীয়ে এই ফল মুখর মধ্যে দিবো, কাঁটা গলার মধ্যে লাগবো, আর জ্বলিয়া ছিড়িয়া ফাড়িয়া পায়খানার রাস্তা দিয়া বার অইবো, জাহান্নামীর ক্ষুধা নিবারণ অইতো নায়। জাহান্নামীয়ে যে সময় পানি পানি করিয়া চিৎকার করবো, আল্লাহ তাআলায় কোরআনে কারীমর মধ্যে ফরমাইন, আমি জাহান্নামীরে এই রক্ত গলা পুঁজ আমি দিমু, গরম উত্তপ্ত পানি দিমু, রক্ত আর পুঁজ মিশ্রিত আমি খাদ্য দিমু, পানি দিমু। জাহান্নামীয়ে বালতির পর বালতি খাইবো, উটে মরুভূমির মধ্যে উট যেলা বালতির পর বালতি খায়, এক বালতি আরেক বালতি খায়, দ্বিতীয় বালতি খায়, তার পিপাসা নিবারণ অয় না। ঠিক তদ্রূপ জাহান্নামীরে বালতির পর বালতি পানি পান করবো, জাহান্নামীর তৃষ্ণা নিবারণ অইতো নায়। নাউজুবিল্লাহ কইন না। আজরাইল যখন ধরা দিবে, কোন অজুহাত না চলিবে। রুহ আমার বাহির হবে, রাখতে পারবো না। দুনিয়াতে নাও কাঁদাইয়া, কবরে কাঁদাইও না। দুনিয়াতে নাও কাঁদাইয়া, কবরে কাঁদাইও না। আল্লাহর কাছে আমরা দোয়া করতাম, "আল্লাহ, আমরারে জাহান্নামর আগুন থাকি বাঁচাও, কবরর আযাব থাকি বাঁচাও, মউতর যন্ত্রণার থাকি আমরারে বাঁচাও।" সবে কইন না, "আল্লাহুম্মা আমিন।" দোস্ত অকল, বুজুর্গ অকল, যাউক, ওই চাইর কোয়ালিটির উপরে আলোচনা অইছে, যথেষ্ট আলোচনা করছি, আরো করতে পারি, সময় কম। ইনশাআল্লাহ, হযরত তশরিফ আনিলছইন হিসাবে আলোচনা শেষ করমু ইনশাআল্লাহ। বৃষ্টিও আই গেছে, সবর জরুরত আছে। আমি সবর কাছে অনুরোধ করিয়ার ভাই, দোস্ত অকল, বুজুর্গ অকল, আল্লাহ তাআলা আমরারে মায়ার কইতরা, আল্লায় মায়া করিয়া ইবাদুর রহমান কইতরা। বুঝরা নি আমার কথাগুলা? যদি কোনোদিন মৌকা মিলে ইনশাআল্লাহ লম্বা আলোচনা অইবো, পুরা গুণ আলোচনা করমু কোনো জাগাত ইনশাআল্লাহ, আপনারা শুনবা। তো আমি কওয়াত আছলাম, আল্লায় আমরারে মায়া করিয়া ডাকিতরা ইবাদুর রহমান, আমার রহমানর মায়ার বান্দাবান্দি। আল্লাহর মায়া থাকার কারণে আল্লায় চাইতরা আমার বান্দাবান্দি অকল আমার মায়ার দিকে আই যিতাম, আমরা তান মায়ার দিকে যাইতাম গিয়া, তান মহব্বতর দিকে আমরা যাইতাম গিয়া। মসজিদো যে সময় আজান অইবো, আমরা বাড়িত থাকিয়া আর নামাজ মিস করতাম না ইনশাআল্লাহ। কইন না? মসজিদো আজান অইবো, মসজিদো আইয়া আমরা নামাজ পড়নেওয়ালা বনতাম, মসজিদর যত জরুরিয়াত আছে আমরা পুরা করনেওয়ালা বনতাম। এর লাগি 5 মিনিট আমি চাইয়ার, আমার কুন ভাই আছো, আল্লাহর মায়ার আমরা বনতাম। এর পরের কোয়ালিটি আল্লায় ফরমাইতরা, আমার মায়ার বান্দাবান্দি, আলোচনা করিলিয়ার সামান্য, আমার মায়ার বান্দাবান্দির 5 নম্বর গুণ অইলো তারা কম খরচও করে না আর বেশি খরচও করে না, বলকে দরমিয়ানি তারা খরচ করে, ইসরাফ করে না আর একবারে কম খরচও করে না। আল্লাহর রাস্তাত দিতে তারা অতি বেশও দেয় না, যে দিতে দিতে তার সব কিছু শেষ অইতো, ইলা না, অত বেশও আল্লাহর রাস্তাত দেয় না আর অত কমও আল্লাহর রাস্তাত দেয় না। আল্লায় যে নিয়ামত তারে দিছইন, যে হালাতর মধ্যে আল্লায় রাখছইন, মধ্যম পন্থা অবলম্বন করিয়া মানুষে সদকা খয়রাত করে, মানুষে আল্লাহর রাস্তাত দান করে, মানুষে খরচ করে, ইসরাফও করে না আর কমও করে না। এর লাগি যারে যে তৌফিক আল্লায় দিছইন, আমরা এই মসজিদর মধ্যে সামান্য সামান্য আমরা সদকা করতাম যেন ইনশাআল্লাহ। অউ তো কইবায়, অত মাত মাতিয়া আমি আসাবার উদ্দেশ্য ফেকেটো আথারানি। এটার লাগি ইনশাআল্লাহর আওয়াজ আইছে না। বড় করি কইছইন ইনশাআল্লাহ, সবে সাহায্য করতাম না ইনশাআল্লাহ। এর লাগি সর্বপ্রথম আমার কুন জওয়ান ভাই আছো, মসজিদ খান বানানি অইতো, মসজিদ সুন্দর অইতো, আমরা বারও সুন্দর করতাম, ভিতরও সুন্দর করতাম, মসজিদর ভিতর সুন্দর, আমরা নামাজ জমাত দিয়া মসজিদ পরিপূর্ণ করতাম, আর মসজিদর বার সুন্দর, মসজিদর যত জরুরিয়াত আছে আমরা পুরা করনেওয়ালা বনতাম। দুই কোয়ালিটির উপরে আমরার আমল অইতো তো ইনশাআল্লাহ। 1 নম্বরে আমার কুন যুবক ভাই আছো, 5000 টেকা এই মসজিদর কাজর লাগিয়া, কুন যুবক ভাই আছো, আল্লার ঘরর লাগিয়া, আল্লার ঘর সুন্দর অইতো, মুর্দেগানে সওয়াব পাইতা, অনেকর আম্মা নাই, অনেকর আব্বা নাই। এই যে কমলার মৌসুম যার, আঙ্গুরর মৌসুম যার, মা যদি দুনিয়ার মধ্যে থাকতা, মারে কইলা অনে, "মা খাও, কমলা বাজার থাকি আনিয়া দিলাম অনে, আঙ্গুর বাজার থাকি আনিয়া দিলাম অনে, আপেল দিলাম অনে।" আজকে কবরর মধ্যে গেছইন গিয়া, আমরা অত্যন্ত নাজ নিয়ামতর ফল ফ্রুটস অকল আমরা খাইয়ার, কিন্তু আমরার আব্বা আম্মায় এত কষ্ট করি আমরারে ফালিলা, নিজে না খাইয়া আমরারে খাওয়াইছইন না নি, মাতইন না কেনে? নিজে না খাইয়া খাওয়াইলা, নিজে না ফিন্দিয়া ফিন্দাইলা। এই মায়ার মার বাবা আজকে আন্ধাইর কবরর মধ্যে আমরার হাতর দিকে চাওয়াত, আজকে ছেলে রোজগার করনেওয়ালা বনছো, রুজি করনেওয়ালা বনছো, ব্যবসা করনেওয়ালা বনছো, এই মসজিদর মধ্যে সদকা খয়রাত করিয়া কবরর মধ্যে মুর্দেগানরে খুশি করিলাউক্কা। এর লাগি আমার কুন ভাই আছো, আম্মা নাই, আব্বা নাই, ইয়া তো একজন আছইন, একজন নাই, তারার কবরর মধ্যে, তারার রুহর মধ্যে সওয়াব পৌঁছিতো, 5000 টেকা এই মসজিদর মধ্যে দিতা, এখন নাই, পরে দিবা। যে সময় মসজিদর কাজ অইবো, ইমাম সাব এবং কমিটির মানষে আপনারারে কইবা, কুন ভাই আছো, 5000 টেকা আল্লার ঘরর মধ্যে দিতা, থুড়া কোশিশ করিলা। ইলাহা ইল্লাল্লাহ। আমার ভাইর নাম কিতা? সদকারে কবুল ফরমাও, মঞ্জুর ফরমাও। আপনার আব্বা আম্মা আছইন নি ভাই? আব্বা আম্মা আছইন নি? আব্বার কবরো আল্লাহ, যে সময় মা বাবার কথা কওয়া অয়, বন্দার দিলর মধ্যে, আওলাদর দিলর মধ্যে, আওলাদর দিলর মধ্যে পরেশানি আই যায়। মা বাবার কিছু আলোচনা করার লগে লগে আওলাদর দিল নরম অই যায়। এত মহব্বতওয়ালা দুই বস্তু, এই দুই বট গাছ যার হুতি রইছে, আর জীবনে উঠিত নায়। আল্লার এক বন্দায় ফরমাইন, আম্মা আব্বা অইলা দুই বট গাছ, এই বট গাছ যারার হুতি রইছে, আর জীবনে উঠিত নায়। বিবি মারা গেলে বিবি পাওয়া যায়, সন্তান মারা গেলে সন্তান পাওয়া যায়, কিন্তু আম্মা মারা গেলে মা পাওয়া যায় না, বাবা মারা গেলে বাবা আর পাওয়া যায় না। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। বিপদে পড়বে না তুমি যখন যেথায় যাও, বিপদে পড়বে না তুমি যখন যেথায় যাও। সবে কই না, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। ও আমার জওয়ান ভাই অকল, যারার আম্মা আব্বা এখনো জীবিত আছইন, আম্মা আব্বার খিদমত করউক্কা, আম্মা আব্বার কথা মতো জিন্দেগি কাটাইন, জিন্দেগি সার্থক অইবো, দুনিয়াতও সুখী অইমু, আখেরাতও সুখী অইমু। আম্মা আব্বার দোয়ার কারণে, আম্মা আব্বার ফরমাবরদারির কারণে জমানার বড় বড় অলি অকল বনতে পারছইন। এই রায়পুরি সাব মাদ্দাজিল্লাহুল আলীর ইতিহাস চাইয়া দেখইন না, আব্বার খাস দোয়া, আম্মার খাস দোয়া, এর আগর হজরত আম্মার দোয়া, আব্বার দোয়ার কারণে, আম্মা আব্বার নেক দোয়ার কারণে আল্লার ওলি বনছইন। হজরতে বাইজিদে বুস্তামি রহমতুল্লাহ আলাইহি আম্মার দোয়ার কারণে আল্লায় সুলতানুল আরিফিন বানাইছইন। একটি গেলাস পানির ফলে বাইজিদকে কোলে তুলে, একটি গেলাস পানির ফলে বাইজিদকে কোলে তুলে, হাত তুলে মা বলেন, বাইজিদকে ওলি বানাও। সুবহানাল্লাহ কইন না। হাত তুলে মা বলেন, বাইজিদকে ওলি বানাও। হাত তুলে মা বলেন, বাইজিদকে ওলি বানাও। মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও, মায়ের দোয়া লও হে মুমিন, মায়ের দোয়া লও। আর কুন ভাই আছো, আম্মা আব্বার লাগিয়া 5000 টেকা এই মসজিদর মধ্যে সদকা করতায়? ও ভাই, আল্লার রাসূলে ফরমাইন, আল মাইয়িতু কাল গারিক, যেলা সমুদ্রর মধ্যে, নদীর মধ্যে নাও ডুবার পরে ডুবন্ত যাত্রীরা চতুর্দিকে হাতরের বাড়াইন যে কেউ নি আইয়া আমরারে সাহায্য করের। অলা আমরার মুর্দেগান অকলে কবরর মধ্যে আমরার দিকে চাওয়াত যে আজকে ইলাম্বা টিল্লা মসজিদর মধ্যে জলসা চলের, আর আমরার আওলাদ অকল রাখি আইছি, তারা জলসার মধ্যে সদকা করবা। সদকা করার লগে লগে মুর্দেগানর কবরর মধ্যে আল্লাহ রব্বুল আলামিনে বেহেশতি নূরর মছা এবং খাঞ্চা নিয়া পৌঁছাইয়া দিলাইন। সুবহানাল্লাহ। মুর্দেগান অকলে এই সদকার এই মছা পাওয়ার লগে লগে, এই উপহার পাওয়ার লগে লগে এত খুশি জাহির করইন, দারর মুর্দেগান অকলে কইন, "ও হলনা, ও অমুকর মা, ও মুর্দেগান, মুর্দা অকল, তুমাতান আজকে কেনে অত খুশি?" আল্লাহর বান্দা, আপনার আব্বা এবং আম্মায় কইবা, "ও দারর মুর্দেগান অকল, আমরা জমিনর মধ্যে আমরার আওলাদ অকল রাখি আইছলাম, আজকে মসজিদর মধ্যে জলসা চলের, আমরার আওলাদ অকলে আমরারে মনো করছইন, সদকা খয়রাত আল্লাহর রাস্তার মধ্যে দিছইন, আল্লায় বেহেশতি নিয়ামত অকল আমরার কবরর মধ্যে ফাটাইয়া আমরারে খুশ আর রাজি করিলাইছইন, এর লাগি আমরা খুশি করিয়ার।" দারর মুর্দেগান অকলে কইন, "ও আল্লাহ, আমরাও তো আমরার আওলাদ অকল রাখি আইলাম, আমরার আওলাদ অকলে আমরার খবরগিরি করলা না করিয়া, আওলাদ অকলরে মুর্দেগান অকলে বদদুয়া দিলাইন। এর লাগি মুর্দেগানর বদদুয়ার থাকি বাঁচার লাগি আমার কুন ভাই আছি, আরো 5000 টেকা নাম লেখাই ভাই।" আমি এক হাদিস পড়ছিলাম, আল্লাহর রসুলে ফরমাইতরা, মানুষ যে সময় মারা যায়, ভাই আমরা সব মরমু না নি, মাতইন না কেনে? সব মরমু তো, ই একিন বিশ্বাস আছে তো আমরা মরমু, কুন দিন মরমু ইখান জানিয়ার না, কিন্তু মরমু তো আমরা না নি? জন্মিলে মরিতে হয় ভাই, ইউনিভার্সাল ট্রুথ, চিরন্তন সত্য, যার কোনো অসত্য নাই। একদিন জন্ম অইছে আমরার, একদিন মৃত্যু অইবো, আর মরার লগে লগে আমলর দরওয়াজা বন্ধ অইযিবো। কিতার দরওয়াজা? আমলর দরওয়াজা বন্ধ অইযিবো। কবরো গিয়া সুবহানাল্লাহ কইতে আমরা পারতাম নায়, আলহামদুলিল্লাহ কওয়ার সুযোগও নাই, আল্লাহু আকবার কওয়ারও সুযোগও নাই, নামাজ পড়ারও সুযোগও নাই, সদকা করারও সুযোগও নাই। আল্লাহর রসুলে ফরমাইন, যদি দুনিয়াত থাকতে আমরা তিনটা কাম করিয়া থইয়া যাইতে পারি, আমরা কবরো যাইমু গিয়া, কবরো যাওয়ার লগে লগে কিয়ামত পর্যন্ত আল্লাহ তাআলায় আমরার কবরো সওয়াব পৌঁছাইতে থাকবা। সুবহানাল্লাহ। এক নম্বর আল্লাহর রসুলে ফরমাইন, সাদাকাতিন জারিয়া, যারা সদকায়ে জারিয়া আমরা করিয়া যাইমু। পরীক্ষা দিতে এক ভাই 100 টেকা, আরেকজনে আরো 100 টেকা দিছইন। আল্লাহ তামাম পরীক্ষা দেনেওয়ালার, আয় আল্লাহ, পরীক্ষারে আসান করিয়া দেও, সবে কই আমিন। কওয়াত আছলাম, যখন আমরা কবরো যাইমু গিয়া, আমলর দরওয়াজা বন্ধ অইযিবো। আল্লাহর রসুলে ফরমাইতরা, যদি তিনটা আমল করিয়া আমরা যাইতে পারি, তাইলে কবরো শুইয়া শুইয়া আমরা সেই আমলর সওয়াব কিয়ামত পর্যন্ত পাইতে থাকমু। এক নম্বরে আল্লাহর রসুলে ফরমাইতরা, যদি কন্টিনিউয়াসলি কোনো সদকা করিয়া যাই, যদি সিলসিলা সদকা দাতার মাতা পিতা শুইয়া আছেন কবরে। সদকা দাতার মাতা পিতা শুইয়া আছেন কবরে। নূরের টুপি পরাইও, উঠাইও হাশরে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমার বেয়াদবি গুস্তাখি যদি কোনো বয়ানর মাধ্যমে হয়, মাফ করি দিবা। আর যা কিছু আলোচনা করলাম, আমরা সব যাতে আল্লাহর খাঁটি বান্দা আমরা বনতে পারি, রহমানর মায়ার বান্দা আমরা বনিয়া কবর পর্যন্ত আমরা যাইতে পারি। আল্লায় আমরা সবরে তৌফিক দেউক্কা, সবে কই আল্লাহুম্মা আমিন। যে চাইর গুণ আলোচনা অইছে, এক নম্বর, আমরা জমিনর মধ্যে চলতাম, আমরা অহংকার মুক্ত হিসাবে চলতাম, নম্র ভদ্রভাবে চলতাম, এক নম্বর মনো রাখবা। দুই নম্বর অইলো, কোনো মানষে আমরার লগে অহেতুক তর্ক বিতর্ক করের, আমরা তর্ক বিতর্কত যাইতাম না, আমরা শান্তি থাকতাম, আমরা শান্তিময় থাকতাম, আমরা ধৈর্যওয়ালা থাকতাম, আমরা তারে শান্তি দিতাম। সে যদি আমারে গাইল দিলায়, গালির বদলে গালি আমি দিতাম না। দুই নম্বর কোয়ালিটি। তিন নম্বর অইলো, আমরা কিতা করতাম? আমরা রাতরে কাটাইতাম আল্লাহর ইবাদতর মধ্যে। সারা রাইত আমরা পারতাম না, এশার নামাজ জমাতে পড়তাম, ফজরর নামাজ জমাতে পড়তাম, সারা রাইত আল্লাহর ইবাদতো কাটিবো ইনশাআল্লাহ। তিন নম্বর গুণ। চাইর নম্বর গুণ অইলো, আমরা আল্লাহর কাছে বেশি বেশি জাহান্নাম থাকি আমরা মুক্তি চাইতাম। রমজান শরীফর মাস আর হিসাবে বেশি বেশি আল্লাহর কাছে কান্দিতাম, আমরার জিন্দেগির গুনাহ থাকি আমরা কান্দিতাম, তওবা করতাম, আর রমজানর অনুশাসন মানিয়া, রমজানর নিয়ম কানুন মানিয়া আমরা রমজান কাটাইমু ইনশাআল্লাহ। সবে কই, আমরা পুঙ্খানুপুঙ্খভাবে আল্লাহর হুকুম আর নবীজির তরিকা মোতাবেক রোজা রাখার আমরা চেষ্টা করমু তো ইনশাআল্লাহ। আল্লাহ রাব্বুল আলামিনে আমরা সবরে কথা কওয়ার থাকিয়া, শোনার থাকিয়া বেশি বেশি আমল করার তৌফিক দান করুক্কা, সবে কই আমিন। হযরতে দোয়া দিবা, এরপরে জলসার কাম শেষ অইবো ইনশাআল্লাহ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।